వెల్కమ్ బ్యాక్. పాడేరు అడిషనల్ ఎస్పీ శశికుమార్ మృతిపై విచారణ జరుగుతోందన్నారు విశాఖ ఎస్పీ. ప్రస్తుతానికి మిస్ ఫైర్ గా భావిస్తున్నామని పోస్ట్ మార్టం నివేదిక వస్తే పూర్తి వివరాలు తెలుస్తాయని చెప్పారు. తమిళనాడులో ఉన్న ఆయన కుటుంబ సభ్యులకు విషయం తెలియజేశామని, వాళ్లు వస్తే మరిన్ని వివరాలు తెలిసే అవకాశం ఉందని అన్నారు. అరౌండ్ 6:15 AM తెలిసిందా మన వాళ్ళ ఆఫీస్లో హోంగార్డ్కి ఒక గన్ ఫైర్ షాట్ వినిపించింది. అది చూస్తే ఒక వెపన్ ఉందా, మ్యాగజైన్ బయటపడి ఉంటుంది, ఒక రౌండ్ ఫైర్ అయిందా. ప్రస్తుతం అయితే కనిపిస్తుందా డ్యూరింగ్ వెపన్ హ్యాండ్లింగ్ ఏదైనా జరిగిందా. బాడీ వస్తుంది వైద్యకి, మన పోస్ట్ మార్టం వల్ల తెలిసిపోతుంది ఎగ్జాక్ట్ వాట్ హ్యాపెండ్. మన ఎంక్వైరీకి కొంచెం టీం పంపించాను, అది కూడా ఎంక్వైరీ చేస్తున్నాను పక్కనే. వాట్ ఈస్ గోయింగ్ ఆన్, వాట్ హ్యాపెండ్, వాట్ కుడ్ హ్యావ్ హ్యాపెండ్. యాజ్ ఆఫ్ నౌ మనము ఎక్స్టెండెడ్ ఫైర్ అనుకుంటున్నాము ఫ్రమ్ హిజ్ ఓన్ వెపన్. అండ్ మీన్ వైల్ ఇన్వెస్టిగేటింగ్ ఆల్సో. ఏదైనా తెలిస్తే విల్ కమ్యూనికేట్. శశికుమార్ 2012 బ్యాచ్ ఐపీఎస్ ఆఫీసర్. ఇక్కడే ఈ జిల్లాకి జనవరి 2016లో వచ్చారు. ఇంతకుముందు ఏఎస్పీ అల్లగడ్డ కర్నూలు జిల్లాలో పనిచేశారు. ఇది సెకండ్ పోస్టింగ్ అతనికి. వస్తుంది మన ఆన్ ద వే ఉంది, కేజీహెచ్ వస్తుంది, ఆన్ ద హాస్పిటల్ వస్తుంది. పేరెంట్స్ ఆల్రెడీ ఇంటిమేటెడ్, వాళ్ళు వస్తున్నారా, ఆన్ ద వే ఉన్నారా. దే విల్ ఆల్సో రీచ్. చెన్నై నుంచి వస్తున్నారు ఫ్రమ్ తమిళనాడు, వేరే ప్లేస్ ఉన్నారా చెప్పాను. బై వెహికల్ వచ్చిన తర్వాత ఫ్లైట్ ఎక్కేసి వచ్చేస్తారు.